อยู่แล้วล่ะ มันบ่คือที่อ้ายว่า เพราะว่าถ่านมันบ่ขึ้นเลยเดี๋ยวนี้ เราต้องเปลี่ยนแผนเป็นหมูอบโอ่ง ครัวลุงรงค์น่ะแม่ มึงบ่เคยเบิ่งบ่ โอ้ยตายบาด เบิ่งมันเฮ็ดสูตรใดของมันบาดนี่ มีมาม่าอยู่สองห่อเด้อ เอากินมื้อนี้ก็พุ่นละมื้อเต้า เอา ไปกินนี่ละมื้อเต้า สวัสดีครับพ่อแม่พี่น้อง มื้อนี้บ่าวโอ๊ตนะครับ มากับบ่าวเจี๊ยบ สิไปเปิดคลิปใหม่ช่องใหม่ครับ ชื่อช่องก็บ่ทันได้ตั้ง บ่ทันฮู้ว่าสิชื่อช่องอีหยัง แต่ถ่ายไปก่อนเนาะ มื้อนี้ก็ไปกับบ่าวเจี๊ยบครับ นี่บ่าวเจี๊ยบ สวัสดีครับ นี่แต่แบ่งได้เปอร์เซ็นต์กันเด้อเนี่ย ลองซะแล้ว หิวข้าวมาแต่บ่าย จักสุกบ่สุก สุกเลย มันใหม่เกรียมๆ คือสิหลอดมันก็บ่แม่นแหล้วเนาะ ของหมูย่างเนาะ กูหิวข้าว มีของ กับบ่าวเจี๊ยบก็เป็นโชเฟอร์ต่อไป สิไปหาบ่าวคำต้อมอยู่สวนนะครับ อยู่สวนบ่าวคำต้อม ก็สิไปหาเฮ็ดแนวกินกินกัน แล้วก็ไปเบิ่งสวนเบิ่งไฮ่เพิ่น เออ เพิ่นอยากให้โปรโมท เพิ่นอยากให้โปรโมทสวนกับไฮ่เพิ่นว่ามีหยังแหน่ บักพร้าวเองก็บักพร้าวน้ำหอมเลยเนาะ เบิ่งทรงแล้วคือสิได้กินอยู่ดอกครับ มื้อแลงนี่จักหน่อยนี่ล่ะ ไฟแห้งแล้ว จนไหม้อยู่แล้วครับ ตอนนี้ก็กำลังขี่รถไปครับ วิวทางหน้าก็ดีดี เดี๋ยวผมจะให้เบิ่งวิวทางหน้าเด้อ ว่ามีหยังเด้อ สาวสมน้อย สาวสมน้อย เห็นบ่ครับ สาวสมน้อยนะครับ ผู้สาวเด้อนั่น เบิ่งตอนนี้บัดนี้ เชฟเอ็กซ์ บ่าวเอ็กซ์เฮ็ดให้ เกือบเป็นบ่าวเอ็กซ์บ่มานำ นั่นล่ะบ่ได้กินจักคน เอ้า เข่าไหม เอานี่แหละครับ ระหว่างทางสิไป โอ้ เขางามเขียวเป็นเขียว เอา วันนี้ไปครับบ่าวเจี๊ยบ บ่ต้องห่วงครับ เรื่องจังไรนี่ ว้าย มาตอนนั้นเลย เดี๋ยวไปพ้อบ่าวคำต้อมแฮงดีครับ เอา แล้วบาดนี้ เอา สิซิมได้บาดนี้ โอ้ เป็นไงครับ เอา พี่น้อง หาอย่างก่อน โครงการนี้มันอย่างก่อน หาสร้างเผือก โครงการหาสร้างเผือก หาสร้างเผือก อยู่นำหมู่บ้านครับ เดี๋ยวไปพ้อก็สิฮู้กันดอก เอา ตอนนี้ก็ขออนุญาตขับรถเดินทางก่อนเนาะครับเนาะ อันไทยอันไปนำขับไปนำมันวินหัว โอเคครับ ไปฮอดเดี๋ยวค่อยว่ากัน ค่อยว่ากัน